ওই আমি রে, ও ভাই, আইছি। কত বুঝি? ও ভাই, ও ভাই, আমি রে, আমি রে, আমি রে। ভাই, আগুয়া। ও, ও, ভাই নি রে। বন্ধ মাতিছিলাম, ইতা বুঝছত না নি? ও। হুনস না নি ইতা? ওই, উঠ, ওই, উঠ, উঠ, ওই, ওই, হুনে। দরজা ওখান খুলিয়া দে, কিতা কইছিলাম বন্ধ বুঝছত নি? বুঝছ না নি ইতা, বুঝছ না নি ইতা, বুঝছ না নি? বুঝছ না নি? বন্ধ। বিশ্বাস নাই। ঠাকুরজি, ঠাকুরজি, ঠাকুরজি করো। ও, এই বুধ ভাই, এই কান। ঘুমাই গেছইন নি, ঘুমাই গেছইন নি? খাইতরা। খাইতরা নি? খাইতরা নি? ভাত নি, ভাত নি? চাউল। চাউল নি? চাউল বানাইছে। তুমি কোন কিতা করছো? আচ্ছা, ও দিন ডাকিস তো নাকি যে? কিতা করছো? না, না, দেখি নিবা, দেখি নিবা। আমার মগন, মগন কোনটা বুঝে না, বুঝে না। ঠাকুরজি মারুন, তুমি মারতা। ইটা আমার লাগিন করিও না, তোর ভবিষ্যতর লাগিন করিয়া। বুঝছ না? দিবা, দিবা, দিবা। দিমু কইছি তো। দিবা, ওই দেখো, দিবা, দিবা। দিমু তো। দিবা। এখন ওদের পয়সা, পয়সার দরকার আছে। পয়সা পান। ওই। দরকার নেই। ওই। আমার নি, আমার নি। তুই বিয়া করবো? আমার নি। ও, বিয়া করবো করতো? আমি, আমি, আমি। তুই করতে তো। তখন টেকা খান তো দেখলেন। না, হ্যাঁ? ঠাকুরজি, ও নো। তুই চিনি? কুস কুস টেকা আনতো। তুই আইন, তুই চিনি, তুই চিনি। তুই চিনি? ঠাকুরজি, তুই চিনি আনিয়া। তুই চিনি? ঠাকুরজি, ও তো টেকা আনতো। কুস করিয়া। আনছি নি? এটা কইতাম নি তোরে নি? ঠাকুরজি না করছইন তোর লগে ঘুরতাম না, কইছইন তুমি মানুষ বালা না। কইছি নি? ঠাকুরজি না করছইন তুমি মানুষ বালা না, একবার ঘুরতাম না বলে তোর লগে। ও বুঝ, ঠাকুরজি কিতা কইছইন, আমি মানুষ বালা নায়, আমার লগে ঘুরিতে না। আমি নু তোরে নু হকলখান কইয়া দিলেই নু। ঠাকুরজি কোন, ঠাকুরজি তুমি কইছইন একবারে ঘুরতাম না, তুমি মানুষ বালা না, তুমি বালা না কইছি নি? বালা না কইছি নি? কইস না, কিন্তু আইছো ঠাকুরজিরে কইস না, কইস না। বুঝলি? দেখ তো। ঠাকুরজি কইছে, শুনস না? কত বালা অইয়া থাকিয়াও যদি কথা মানে না। অত টেকা। পারি না, পারি না, অত টেকা। কোন অন্ত? ও, আলমিরা, আলমিরা, আমি জানি, দেখছি, দেখছি। আর যদি সে কোনো আলমিরা দিন যাইতে যে, হ্যাঁ। আলমিরা যাইতে সময় যদি সে দেখিলাই, হ্যাঁ। তো বাদে নু আমারে নু ধরিয়া দিব। আমি গফ করছি, ঠাকুরজি কইস না। হ্যাঁ? কইস না। আচ্ছা, গফ তো করছো, তখন আমার সে তো দেখিলি নি, আমার লুকাইবে কানো জাগা, জাগা কানো তো দিবে, লুকাই। ও নিবে নি? টেকা নিমু তো। আমার দিবে নি? দিমু। ঠাকুরজিরে কইবে নি, তুই নিষেধ করি। হায় রে। ঠাকুরজিরে কইবে নি, নিষেধ করিবে। তোর মাথায় কিতা রে, দেখি। কোনটা বুঝছ না নি কিতা কইতা? ঠাকুরজিরে কষ্ট করে মারি দিবা রে বেটা। আচ্ছা, আমরা করতে আচ্ছা, আচ্ছা, ঠিক আছে, ও তো টেকা আমি নিতাম না। তোরে দিমু, বন্ধ গফ করলাম না নি তোর লগে? হ্যাঁ? এখন তো বিয়া করলে টেকা লাগবো না নি? আজকালকার বাইন্তর লগে বিশ্বাস আছে নি? ওই, আছে, আছে, হ্যাঁ? আছে। আছে, আছে। এ বেটা, বিশ্বাস না, তোরে ওলা বন্ধ কুদাল মারানি লইলা না অনে, গরু লইতা না, ঘর ওলানি লইলা না অনে। রসগোল্লা আনি দিছইন ঠাকুরজি জনকু। ও ছোট ভাই দিছইন। আর এগুলো খাম লওয়া যাইতো না মনে হয়। শেষ ধান্দা বেড়াছেড়া লাগাইছি। খাইলাইস, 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 আমি দিমু, দিমু। খাইলাইস। ও ভাই, পিছে দি, পিছে দি। আমি কিতা কই, মাত আমি ঠাকুরজি পারবি, হ্যাঁ? আমার মাত অখান হুন, আমি কিতা কই। আমি তো টেকা আনাত যাইমু, তুই পারবি টেকা বার করি আনতে? আমি পারতাম না, এটা ঠাকুরজি মারি দিবা। তুই যা, একবার দেখিয়া গি যা, ঠাকুরজি এখন আমি পারতাম না। তুই উঠে যা, তুই উঠে যা, দেখিয়া গি যা। ঠাকুরজি নিবা? ও ভাই, যা গিয়া দেখিয়া গি যা। আনা মাতিস, আনা মাতিস, মাতিস না, যা, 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 অনো দেখিস ভালা করি। ই মানুষটারে লইয়া কিতা যেন করি কওছাইন, আমি যেন ঘরো কি ভরসায় হামাইতাম। ঘরো যদি সে হামায়, তখন তো ধরা পড়ে, মানুষটা কিতা করবো, কিলা লুকাইমু আমি, কিলা কিতা করমু আমি। আমি তো বহুত ডরর মাঝে আছি। ঠাকুরজি দেখিলিস না? ঠাকুরজি দেখিলিস না? ঠাকুরজি মানে, দেখি। আলঙ্গ, আলঙ্গ। আচ্ছা, হুন, আলঙ্গ তো থাকো। এখন তোর তো উপরে দিছে রে, ইবায় জানলা গিরিল লাগাই, ইবায় দি গিরিল লাগাই। আমি বাড়াইতাম পারতাম না, বুঝছো তুমি? ইগু মোবাইল আমার তো, মাতিস না, হুন। আমি বাড়াইতাম পারতাম না। এখন যদি সে ঠাকুরজি বুধ ভাই না নি, তুই না আমারে লুকাইস, বুঝছত নি? আর কামটা শুরু করি দেই, ইতা আমি তো আমার লাগিন করিয়ার না রে। ওটা লই আইবি নি? ওই, ও। দেখাইস, দেখাইস। ইতা তো আমি আমার লাগিন করিয়ার না, তোর লাগিনও করিয়ার। বুঝছত নি? তোরে দিমু কিছু একটা পয়সা দিলে আমি তোরে। ওই, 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 খাই, খাই যাইস। ও, ঠিক আছে। ওই দে। OLA ফান গ্যাস এগু আছে। ওগু হামাই দিবে। আচ্ছা। ওগু টেকা আমারে দিস, ওই দে। আধা খান, আধা খান। আধা খান। ওই তো তোর লাগি করে আর তো। দিস, দিস। দিমু তোরে, 20 টেকা দিলে। আমি যাই গিয়া। আমি ডাক দিমু, তুই দরজা খুলে this. যাই, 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 যাই। ইবাই না, ইবাই না। ওই যে দেখো। আল্লাহ, আল্লাহ, এলো সব বুঝি। আমি তো রই দিতাম। এই অসুবিধা। ঠাকুর যা। কি গো? আয় না। আয় না কেন? কইলো খাই রে, আয় না কেন? ওই খানুরি, ওই, ওই খানুরি। আস্তে মাত, আস্তে মাত, আস্তে মাত, আস্তে মাত। ওই আয়, ওই দে, ওই দে। মাতিস না, মাতিস না। টেকা খানো তো, টেকা? আছে, ও বলো। আস্তে মাত, হুনবা। আছে, আছে। আস্তে রে, আস্তে রে। আছে। ঠাকুরজি ঘুমো। ঘুমো নি? হ্যাঁ। টেকা খানো তো, টেকা? হুন। ঠাকুরজি ঘুমো। যদি সে ঠাকুরজি বুধবাই, তে শেষ আমার কাম। হামাই দিবি। কাটি ফালাই দিবা। বুঝছত নি? ঠাকুরজি নি? আস্তে ঠাকুরজি কইস না। ডাকিতাম, ডাকিতাম নি? ও না। ঠাকুর। ডাক, না, ডাকতাম না। তুই যা করছ না, হুন, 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 আমি কই, আমি কই, আমি কই। বুঝিস? টেকা খানো তোর কি হতো? ও, তো বেগো। বেগো নি? আচ্ছা, বুধবাই আমার দিবে তো। দিমু কইলাম তো। আস্তে মাতিস, যা, যাই। আর ও দিন কইছিলাম, এগুন কাটিছিলি নি? কিতা? কইছিলাম যে ও ঘুমটা আলা পাইতে অইলে কাটা লাগবো, কাটিছিলি নি? কাটি লইছি। ও বালা করছ। বেটা তুই, যাছেন। কোন টেকা তোর? আমার টেকা কোন খানো? ঠাকুরজি বা। ঠাকুরজি বা। ঘুমাইতে। মাতিস না, মাতিস না। ও দে। ইস, আর পারতে না, পারতে না। ধরিস না একটু, ধর। টাকা আছে নাকি? টাকা আছে নাকি? লাগি যায়, লাগি যায়। ও ভাই, ও ভাই, দে, দে, ও ভাই, ও ভাই, দে। ও না, ও না, ও ভাই, ও ভাই, ও ভাই। ও ঠাকুরজি। মারিস রে বাবা, ভাই, মারিস। ঠাকুরজি। ইগু ধরিস না। ও, দিবাই নি, দিবাই নি, দিবাই নি। না, ইগু ধরিস না। আচ্ছা, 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 আচ্ছা। তোর ভাই, ভাই, ইয়াল্লা, ভাই, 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 ভাই। ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা। ই ভাঙকরে মারিলি তো। ই আড়ুয়ার লে বিপদি অই গেছে। স্যান্ডেল কিন্তু তোমারে এনে দিলাম। এনে কিতা? হ্যাঁ? আনো করে আইছো? ইনো কিতা? ইনো বস্তা। হ্যাঁ? বস্তা, বস্তা। ইনো মেলা কেনে? ভিতরে যা, ভিতরে, ভালো লাগে না, ভিতরে। কেনে তুমি অত লাগা লাগা ভিতরে যাও, কিতা হইছে? হ্যাঁ? কিতা ইনো? হ্যাঁ? এগুন কিতা? বস্তা এগুন, ধানর কিতা বস্তা? ধানর বস্তা, ধানর বস্তা। কিলা বস্তা এগুন? দেখি, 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 কি আমার দেখাও চাই। উগার কিতা, উগার না। হ্যাঁ? ভাঙ্গরে ফিটা খাওয়াইলি তো আমারে রে মাই। ধানর বস্তা। শেষ, কাম শেষ করিলি তো আইজকু। কাম শেষ করিলি তো। ভাই গেছে নি, ভাই গেছে নি। চুরি আমি না নি। তুমি কিতা, কিতা করে? কারো দেখি রে, কি রে? ওখানে। তো আল্লাহ, আল্লাহ, দেখলাই নি, অত দিন থাকি যেন কই। আমার সারা ওকে ধানর বস্তা। ঠিক আছে, আর ধরি নি। ও মাই গড, ও মাই গড, দেখো চাই না, আজকু আসলো তো আমার জামাই, ও ভাই, আয়। আজকু তোরে, বুঝছো না? দমলো। ও যে না করছি, ও যে না করছি। চুপচাপ বলো। আজ ঘর থাকি কিন্তু যামু। আজ তোমারে এক লাইনে আমার তো উঠে না। দেখাই না। তারপরে গামছা সারা আসেনি বুঝ। কিতা না করবেন? ধরো রে, গুনে ওরে। ওকে তো চাই। কওছাইন আইজকু আইলো, তারে অউ যেন আমরা কত জো দেখি, দেখিয়ার। অগু মোবাইল, আমার মোবাইল লইয়া আইছস নি? কওছাইন। হ্যাঁ? কানো রে, সোনা বাজার কানো রে? আইজকু তুমারে দমলো। দেখো চাইন। বও, জাগাত বও। ঠাকুরজি, জাগাত বও। সরু ভাই রে। জাগাত বও। কানো রে? দেখো চাইন, কো দোকান থাকি নিলো না নি আবো? হ্যাঁ, সোনা বাজার কানো রে? দেখো চাইন। হ্যাঁ? তানে ইটা করতে হয়নি, মানতে হয়নি। তুমি করায় নি, অউ যেন কিতা কইছলাম, অউ যেন মাংস আনতুম আনতুম মানষর লগে ঘুরিয়া। আইজকু আমার যা টেকা আছলো, কাইলকু পেমেন্ট অইছে, আনি থইছি, সব লইয়া তো গেছে। হ্যাঁ? সব লইয়া গেছে। ভাই, তাইলে মাতরা আমার কিতার লাগি? তিতা কেনে তে তুমি টেকা লইয়া কান যারায়? এখন নিজর ভাই কিতা করতাম, এখন বান্ধিয়া অনো থইতাম নি? টেকা কিতা করছো? লগে তার লগে না কিতা? টেকা আমিও না, ইয়া পাইলিছি তো লইয়া বারাই যিতে, আওয়াজ আচ্ছা, বিছনা বারাইছি। তাইলে কেনে তে? ও তো হারাইয়া ওগো, অনো বলিয়া লইয়া ফুতিরিছে অনো। হ্যাঁ? কওছাইন। তাই নি? ওগেলো, ওগেলো কইছে। ও তো কি করতে লগে ঘুরে, ও তো ওটা খারাপ মানুষ, ওটা একটু কি করে আমি চিনি না, এটা আমি তো বারা থাকি। আমার কাছে আধা খান দিব, আধা দি দিব, বলে দিব। আধা খান দিব না। বারা মানুষ আনি আছে। আধা খান, আধা খান। ও ঠাকুরজি, ও ঠাকুর। মারতাম জানে। ও ঠাকুরজি। বান্ধিয়া কিতা করতে? ও ঠাকুরজি, ও ঠাকুরজি, ওলা মারইন নি। আই গুল করি বান্ধিয়া তো। বান্ধো, বান্ধো। খর দিয়া দিয়া। দেও। ঠাকুরজি। আইজকু আমার অত দিনকুর কামাই কি হালত করছি আমি দমলো তুমারে। ঠাকুরজি। পাত লাগো। টেকা পাইছো না ঠাকুরজি? পাত। দে, দে। ঠাকুরজি, ও ঠাকুরজি, ও ঠাকুরজি, ও ঠাকুরজি। নাকি? ঠাকুরজি। ভালো ছিল, ভালো ছিল। ছোট ভাই নিবা, ছোট ভাই নিবা। ছোট ভাই নিবা। দেখ নাই। হালত দেখ নাই। এটা? হ্যাঁ? আমার তো না, তুমি হলো। ভাই, তো খাইছি। এই যে, এই যে, এই যে, এই যে। না, হেই, হেই। এই যে, মরিছে, আরে মনে করি। কেস নিয়া খাই এবার আমরা। কেস দি কিতা করতায়? ইলা পাই দি করতায় কিতা? মরি যায় তো বিয়ানে কেস অই যিবো। ও! আপনি যদি বানাইতে। শ্বাস পালান নিয়ে গেতে আছে। দে, আমার আর কুন্তা নাই। দে, দে। এই, আসো, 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 দম, দম, দম। না, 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 ধরিস, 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 ধরিস। ওই তো, ওই তো, আমি কই মরি যা, ও না, হুতরে বেটা, হুতরে মারি লইবে। ও ভাই, আর মারিও না রে বা, ও ঠাকুরজি। তুই করলে কিতা? ও ঠাকুরজি, আমরা দিন রাত করি টেকা কামাইয়া, আর তুই নু বারা মানুষ আনি হারাইয়া চুরি করে দিতে পারে। কিতা কইলাই, কিতা আমারে ঠাকুরজি? ও, জান কিতা ও কইলো? ছোট ভাই, তুমি নাই নি, ও ছোট ভাই। আমি নাই, আমি নাই, এটা। আমারে দেখো, ও ছোট ভাই, আমারে দেখো। ঘর থাকি বারাই। ও দিন বুঝাইছি, ঘর থাকি বারাই। আর বারানো নাই। ও মানুষ কি গো, তুকাইয়া বা করে ধরিয়া। ভাই, আমি, আমি, তুমি কালকে দেখো। কালকে দেখো বলি। ছোট ভাই, আধা খান, আধা আধি দিব, কিতা কইয়া আমারে, আমি বুঝছি না, ছোট ভাই, ও ছোট ভাই। ও শরাফত আলী। ঠাকুরজি নি বা? জি, ও ভাই আও। হুনো, আইয়া বও। ভাই, তোমার মায়া। খমরাও লাগে, দুখ পাইছি। হুনো না, আমার সেদিন যে মানুষ আসলো তোমার লগে, তুমি যেটা দিতা চাইছিলা যে নানি, ওটা আমি আরো দুই বান্ডিল আনিয়া থইছি, দুগু বড় বড়, বড় বড় ব্যাগ। থইছো নি? থইছি। আচ্ছা। ওটা কিন্তু তোমারে একগু দিলেই। তুমি যে এর লগে মানুষ আসলো যে নানি, তারে গিয়া তুমি লইয়া আওগি। দিবায় নি? তোমারে দিমু। হ্যাঁ? দিমু। সারা দিলেইমু তোমারে। ওলা মারবায় নি ঠাকুরজি? না, না, তোমারে এখন মায়া করমু আর ওটা আরো দুগু দিমু। ওটার লাগি তুমি তো মাইর খাইছো না নি? তোমার দুগু দিলেইমু। দিবায় নি? যাও তুমি লইয়া আও। লইয়া আও। ভাই, অনো বওয়াত আছে। লইয়া আও। ও ভাই, ও ভাই, তোমারে ও ভাই, ও ভাই, ও ভাই। তুমি এগুলা লাগাল কিলা ভাই? আইজ ধরছি তোমারে। আইজ তুমি না, তমলো। তুমি অল্প, অনব, অনব, বও। তুমি আমার ই বাইরে, কিতার লাগি আউড়া সিধা বাই করে কুবুদ্ধি দিয়া, তুমি সোনার কথা লেখানো রে বা। কুবুদ্ধি দিয়া তুমি ইতা কিতার লাগি করছো কও চাইন? আমি মেইন মাত কইতাম নি? হ্যাঁ। হ্যাঁ? আমারে আর মারিও না। না, তোমার আর কইছে না। না, ও সোনা ভাই, ও সোনা ভাই, আর মারিও না। আর মারিও না। দম লও, তোমারে। মেইন মাত, মেইন মাত হ্যাঁ, কইতাম নি? কও, কও। তুমি দেন তারে মারো। তারে গোবর বালা নিলো আও। হ্যাঁ। হে আলুয়া করে তারা সারাদিন বন্ধ বিয়ান দিন পর্যন্ত খামো তো। কান্দে। হে বিয়া করতো, গুন্টালা বেটি নিকু দেখলেও যায় কি। আমি তারে কত বিপদে টানি উঠি বাঁচাইয়া রাখি। বুঝছো নি? ওই দিন কো লাগে গেছিল গিয়া গরু গরু বালাইয়া তুইয়া। হ্যাঁ। বাদে গরু দানে পড়ি গেছিল গিয়া, আমি গিয়া আনছি গিয়া। ও তারে কইছি বিলিতে তুই নে এক কাম কর, টেকা জমা আর হাড়ি চাদরর পয়সার ব্যবস্থা কর, আর আমি তোরে বিয়াতে দিই। তুমি আমরা দুই ভাই আছি, তোমার চকুত লাগলো না? তুমি তেন অত বড় বড় মানুষ, তোমার তেন দেখি লাগিয়া কইতাম গিয়া আমি। আমি সেই দিন কইতে তুমি তেন আরো আমার বাড়িতে উল্টা ভাবাই দিবায়। এখন আমার সামনে আমার ভাই। না, আমি কই না। আমি কিন্তু দুঃখে করি, আমি মারছি না, বলে ধমক দেই তারে। আচ্ছা, তুমি ধমক দেরা না নি? ও। তুমি তো আমরা থাকতে। যেটা মারা মারছো না নি? আজকে যদি আমার অতগু টেকা যাইতো, আমি কালকে কামলা পেমেন্ট করতাম। কই থাকি নাইতো আসলে এগুন? এখন যে কও, তুমি যেন তারে কুনু টেকাও দেও না, কুন্তা দেও না, ও শীতর কাপড়ও লইয়া দেও না, ও তা কয় কান্দা কুটা করে। আচ্ছা, বুঝছি। এখন তুমি দেখা যায় তারে বাঁচাইতে গিয়া তুমি চুর সাজিছো। তো তোমার কর্তব্য আসলো নি, আমরা বড় ভাই আছে, তার বড় আরেক ভাই আছে, বা আমারে পাও না, তুমি তারে দোকানো গেলে পাও, তখন তার লগে যোগাযোগ করিয়া তুমি এক গুজব করতে। আমরাও তো প্ল্যান লইছি যে এখন তারে বিয়া শাদি দিবার। তুমি মাঝখান থাকি নাই, আজকে যদি তোমারে ধরিয়া পিটিয়া আমরা মারি লইতাম, আমরাও ফাঁসিলাম না, তুমিও ফাঁসিলে না, বা তোমারে তো থানাত দিলাইলে জো করলে তোমার কত সমস্যা অইলো। আমরা ইতা বেজালো যাইতাম না করি তো তোমারে তারে দিয়া ফাঁদ পাতিয়া তোমার আমরা আনলাম, বুঝছো নি? নিবুগি ঠাকুরজি। এখন আমিও এখন নিবুগি না নি? আমি তোমারে, ও দেখো, আমারে তোমারে লাগলো, এখন আমিও দুঃখে করছি যে আওয়া যাওয়া অইলো করি হে। তোমারতান ভাইও বালা। আমি কই তো তোমারতান পয়সার লোভে, আমি কিতা কই আমার কথা হুনো রে বা, আচ্ছা, আমি তো চুর অই তো আমার তো বুদ্ধি আছে তোরা। পয়সার লোভে তোমারতান চকুর পর্দা ঘুরি গেছে। বুঝছো নি? কুন্তা দেখরায় না, ভাই একটু গরিব আছে কি বিয়ান দিন বেলার বন্ধ কাম করে, তুমি যেন অফিসে গেলে তোর কাজ কাম সব করো, শুট কুট মারিয়া যাও, হে বিয়ানে গিয়া লামি গিয়া বন্ধ আর বিয়ালে আর গরু আনের, এই করে সেই করে, তার বাইরে লক্ষ্য যোগ্য করো না। আর 2 বছর বাদে, 3 বছর বাদে ভাই একটু বিয়া দেও, তুই কিতা করবায়? সারা জিন্দগি তুমি তাইন বিয়া শাদি করলে তো তোমার তানু উবাই গৃহস্থী আইবো, আয়াওলা দইবা, তুমি তাইন ঠাকুরজি মারবে, শরীরও লাগে যে। মাতিস না পরে মাতলা, কতক্ষণ করাইছে তোর লাগিন? ঠাকুরজি মারবে। আয়াওলা দইবা। হ্যাঁ, এটুকু তুমি তো নইতা একদিন ফাউরি লইবা, তার বাইরে লক্ষ্য করতায় না। তে আমার কথা তোরা আগে বিয়া শাদি দিতে খাওয়া যাওয়া মানুষ এসে ফুয়া বাংলা কাটবো, ফাইতে তার জিন্দগি তার ফুয়া বাংলা চালাই লইয়া যাবে। ও ওখানে তাই আমি করছি। ও কথা তোমারে তো আমি কইছি, তুমি আমরার লগে যোগাযোগ করলায় না। আমরার লগে যোগাযোগ করলায় না কিতার লাগি? তুমি এরকম ধরিয়া তারে যেন পয়সা করি যেন, আজকে যদি আমি দেখতাম না, তে তো গেছলো, হে তো কইতেও পারলো না অনে। এখন হেনও মানে টাই দেন না, খালি ঘুমটা আলান তো, ঘুমটা আলান তো। বাইরে হাত যাওয়ার দেখে ওর লগে মাতে না। আমি এদিন কই সাইকেল লইয়া যাই আর দৌড়ে গিয়ে সাইকেল লগে পড়িয়া গিয়ে উনো ফাও ছিড়িছে, উনো, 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 উনো ফাও ছিড়িছে। আমারে কইছে না বল খেলাইয়া। ও, তখন আমারে ধরাত গিয়া পড়িয়া ফাও ছিড়িছে। হ্যাঁ, বুঝছেন? এখন হুনো, এখন যদি আমরা সাল্লিশ বই, জি। এর বাদে বিচার আদালত যাই, এটা লম্বা, তুমি আর এটা কাম করিও না, বুঝছো নি? তোমার কর্তব্য আসলো, তুমি আমরা বড় দুই ভাই আছি, তার লগে যোগাযোগ করিয়া তুমি একটা সিদ্ধান্ত নিতায়। যে এখানে আমার তো গলতি হয়ে গেছে। আর আপনারও একটা কথা কই আর আমি। জি, কই। ও কথাটা কই আর যে, ও আউয়া সিধা ভাই গতিকে তুমি না সকাল থেকে বিকাল পর্যন্ত তারে বন্ধ রাখি আর রাখি দেও। এই কথা তুমি তার লক্ষ্য করো না। আমি যার কারণে তার দুঃখিতে, দুঃখিত হইয়া আমি ওইখান করছি। বুঝলেন নি? এই কথার লগে আমরা দেই না তো, এ আমরার কামো গিয়া পরর কাম করে। আমরা দেখি তো হে কাম করছে না, পয়সা। আমরা মন করি তো আমি আমার হরু ভাই এগুলো সব সময় জিগাই। গিয়া আমি কোনো সময় নামি, দেখি তোরা বস, হে তো আমরার কাম তো ইয়া অন্য জায়গাত গিয়া কাম করে। হরু ভাইরে দিছো বাইক লইয়া, ইবাই তার খেয়াল নাই। ও বেটারে দিছো বন্ধ, তো দিছো ও কামলা আরেক রাখিয়া শুধু তাই বন্ধ, তে তো আচ্ছা, আচ্ছা। হইলো নি। আমি তো এখানে অত তো জানি আর না, টেকা পয়সাও নাই। ও সাদা এক জোড়া খাইতো বন্ধ হইয়া খুঁজি। আমি সাদা কত টেকা পাইতাম, জিকার করো, জিকার করো। মাথায় ঠাকুরজি মারো রে, মারো। বুঝছো? আচ্ছা, ঠিক আছে। যাও, তুমি যাও, হরিয়া যাও। যাও, তুমি যাও। আর আমিও আর ঘর থাকি বারইও না। আমিও আর যাই আর গিয়া। আর আচ্ছা, আমারে মারছো, এইখান মারো, এইখান আমি কোনো দুঃখিত। তোমারে মারছি না, তোমারে তো কাটিয়া পিস পিস করবার আমার জানে কর। আচ্ছা, মেইন মাত তো পাইছো তো, আমি কিতা লাগিন করলাম, আচ্ছা, ঠিক আছে, মেইন মাত পাইছি, ঠিক আছে, তো এটা আর করিও না। লাগলে তুমিও, তোমারও জানা থাকুক যে বড় ভাই তখন, বাপ তখন, তারার লগে যোগাযোগ করিয়া একটা প্ল্যান লইবা, ঠিক আছে? আর করতাম না। তার তো দেখে মায়া লাগি যায়, মায়া লাগি যায়। মায়া লাগা, তার মায়ার কারণে তুমি বিপদো পড়িও না। কিতা করবো? আচ্ছা, ঠিক আছে, যাও, আর ইতা কেউরে কইও না, হ্যাঁ? আচ্ছা। আর আমরাও গুছার ছুটে মারিছি, মনে কুন্তা রাখিও না, হ্যাঁ? আচ্ছা। আর পয়সা কড়ি দরকার লাগলে আমি আছি, কইও। আচ্ছা। না, আমার দরকার লাগতো না, খালি তোমার আড়ুয়া ভাই না, না, এটা আমরা দিলাম। ঠিক আছে, এটা আমরা দিয়া দিমু। তুমি টেনশন করো না। তুমি যেন বিলে পাখার ঘরো ঘুমাও, আর হে বিলে একদার ওখানে বিলে বাতাস দিলে বাতাসে আমার থরথর করে তুমি নিজে দেখিয়া যাও না, ওখানে কিলা রুম, কিলা বেড, কিলা হকলতা। হে ইতা রাখিয়া গিয়া হিকানো ঘুমায়। ইতা বহুত আমরার মাত আছে, বুঝছো না? হকলর মাত তো, তার মাত তো, আচ্ছা, না, গুসা করছি না, তুমি হকলকে তো বালা মনে আইছো। কিন্তু, ওয়ালাইকুম সালাম।